มาอีกแล้วจ้า อาหารคาบเช้าของปู่จอมยุทธจ้า เบิ่งดูจ้า มื้อนี้ ปู่ มื้อนี้วันพุธ เขียวเบิดโตติ พุธเพลิดเพลิน ดูจ้า พุธเพลิดเพลินเจริญสุข พุธเพลิดเพลินเจริญใจ คนหนุ่มวัยเกษียณจ้า พุธเพลิดเพลิน ผ่านการสู้รบสงครามมาหลายยุคแล้วจ้า นี่จ้า สุขกายสุขใจ ผ่านการเป็นทหารผ่านศึกมาพร้อมจ้า ตชด ก็ผ่านมาแล้ว ดูจ้า บัดนี้ให้เซาเมื่อยนะจ้า 69 เลยจ้า เลยตั้งหน้าตั้งตาดูแลสุขภาพจ้า ไข่นี่ขาดบ่ได้ มื้อวานนี่ขาดไปแล้วคาบหนึ่ง มันเบิดจ้า มื้อนี้อาหารก็สิมีอบปลานิล ราดซอสบักขามจ้า ปกติเขาเจ้าทอด บ่ทอดแล้วจ้า บ่ถืกกับน้ำมัน อบเอาจ้า หั่นเป็นตะลอกแล้วก็อบ แล้วก็มาเฮ็ดน้ำซอสบักขามราดจ้า อันนี้ผักเคียงก็หลายจ้า ไปได้ผักอะไร ลืมชื่อละ นี่บักเขือ แล้วก็ทั้งนี้จานของยาย จัน ย่าจัน นี่จ้า นึ่งสมุนไพรไก่ ใส่เครื่องหลายๆ จ้า สิหอม หลังจากนั้นก็เป็นตบตูดคาวปาก บักขามเทศยังอยู่จ้า นี่จ้า ก็ข้าวต้มผัดก็เฮ็ดเอง นี่จ้า อันนี้มื้อวานไปได้บักม่วง น้ำดอกไม้มาจ้า แพง แพงอัศจรรย์ แต่ว่าก็อยากกินก่อนหมู่ ตกหน่วยละ 20 บาทจ้า อีกสักครู่ก็สิเหลือหน่วยละประมาณ 5 ถึง 5 บาท บ่เกิน 5 บาทจ้า อีกจักหน่อย แต่ว่าตอนนี้ขอกินก่อนจ้า ตาแซ่บ นี่จ้า เฮ็ดงานมาคักแล้ว เป็นวัยที่ว่าต้องดูแลสุขภาพเลยจ้า คุณปู่ มาเด้อพี่น้อง รับประทานอาหารเช้านำกันเด้อพี่น้องเด้อ จ้า แซ่บ โอเค โอเค